এই। শয়তানরে বান্ধিয়া থইছ। এই, এই, আমার আদেশ কিন্তু পালন করবায়। ওই দেখ একটা মানুষ আইতাছে। এখন রমজান মাস, এখন আমরা বিনা ফাগায় কুচ খাইয়া বান খাইছি, কট খাইলিছি। এখন একটা মানুষ যেহেতু যাইতে না পারে, নমাজে যাইতে পারবো না, বুঝতে পারছো তোমরা? এই, এই দেখ যাইতাছে বুড়া, এটারে আটকা তোর মন্ত্র দিয়া। আমি না কালা ভাইয়ার নায়, আমি বান্দা। এই, তুই মন্ত্র দে। না কালা ভাইয়ার নায়। এই, তোমরা কারো মন্ত্র কাজ করে না রে। এই, তোমরা কইলা মুগরে আগে বান্ধে রাখতে। এই, তোমরারে আমি কইলাম রোজার আগে, বুলে ওগুরে তোমরা বান্ধিয়া রাখছো, আমরা মানুষ বানাইও, পারছো তো নি? বহুত করেছি, পারছি না। এর লগে বহুত করেছি। পারছো না? পারছি না। এই, এখন কও চাই, এই রমজান মাস আওয়ার বাদে তো আমরা শরীলর মাঝে চাক্কু মারিয়া তইয়া তৈ দেইন। এখন দিন থাকি ছুটি কিলো? ওগুর যেতা আমল, যেতা আমরা যেতা কইছিলাম যে আমল করছইন, এই শয়তানে, শয়তানের যেতা আমল করছে, ও আমল ওগুন তার হিকাই দিলে না, কইলা না রোজা মাস ওগুন করতো। তোমরা, এই, তোমরা আমার লগে বান্ধ খাই দিছো। আমি কিবা বড় লুচ্চা, কিবা ধরা খাইছি, তোমরা কিলা বাইচ্চাইন ধরা খাইলা রে। এই, ইটারে আটকাইলে আমার বড় বসে পুরস্কার দিলাও না, তোমরা পারছো না আটকাইতে। আমরা বান্দা। আমরা বান্দা। এই। বান্দিয়া তুমি এই। তো আমরা রে। এই, আর বান্দিয়া। কতদিন বান্দি রাখতা? আর একটা মাস, দাঁড়া। এক মাসর ভিতরে ছুটিমু। ছুটার বাদে আমরা দিলা কথা শুনছো না, তোমরারে নালে ফাতারে আপনাদের উল্টা কাবাইয়া ফালি ফালাইয়া মারমু আউলি করে। এই, বাড়ি যাও গিয়া, ভাত খাও গিয়া। তোমরারে আমি রোজাত কইয়াছি, তোমরা ভাত খাইতে রোজা মাস, নামাজ পড়তে না। এর বাদে তারা নামাজ পড়ে লাইছে। ও। এই, এটা যাইতাছে। জাদু চালো, মন্ত্র চালো। দেখছত নি? এইটারে আমি এক কথা শিখাইছি, এই মালটা শুধু আমার মানুষ, এটা আমাদের কাজ শুনতাছে। ইয়া, অনেক খুশি হলাম। ওইয়া, আসো নমাজ বুঝে এই রমজান গেল না। পাইলে না তারে তো। আসো, বাড়িতে গিয়া যাইছিল। ও। মাতিছে গিয়া, বুঝে গেল না। আমি আর কিছু বুঝতাম পারছি না। এই, ইটা লইয়া যাইও না। তোমরা লইয়া যাইও না। একদিন তো লইযামু। সেই দিন তোমরারে সাক্ষীরে আমার মানুষ বানাই। এই। ও, উস্তাদ আইতরা। এইটারে আটকাও। এটারে এই বুড়াটা লইয়া যাইতাছে। আরে, ও, না, আমার পেটে, আমি আইয়ার না। না, না, বাবা, বাবা। না, না, আইয়ার না, আইয়ার না। আও, আও। আপনি দেখি রে, আও। যাও, যাও, যাও। নামাজ পড়তে বেটা। আমি তো বাদে আইয়ার। হ্যাঁ? বাদে আইয়ার। আও, আও, না, আও। আরে বাবা, আমি বুঝছি না, ওই, তোর কোন শয়তানে ভাই? না, আমার পেটো বেদনা করে, তার লাগি কই। আইয়ার, যাও, আইয়ার। না, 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 আইয়ার, আইয়ার। আরে, আমি আইমু। আইমু রে ভাই, যাও। যাও না, আইমু। এই রমজান, তুই আজকে আমারে ধোকা দিছস। রমজান, ও রোজার মাধ্যমে তোকে আমি ছাড়বো না রে। একদম তোর রগে রগে হামাইয়া, তোর ব্লাড যেদিকে যায়, সেই দিকে গিয়া তোরে আক্রমণ করিয়া, তোর পুরা খানদানরে আমি ধ্বংস করে ফেলাবো। এই, তোমরা, এই, তোমরা দুই একটা শুনিয়া শুনো, তোমরা এই রমজানের ফ্যামিলিকে আজ এ কত ধ্বংস করতে পারবে না। ঈদর পর একদম ধ্বংস করিয়া দিবা। ঠিক আছে। ঠিক আছে। ঠিক আছে। বুঝছি না, রাইত কোন শয়তানে পাইলো? না, বাদেও তো আমি পড়িলাম মানে, একলা একলা পড়লাম। কান্দো শয়তান উঠি গেছে। না, জমাত, শয়তান কি? জমাত শেষ হওয়ার বাদে নামাজ পড়িলাম আছে। জানোস না নি? রোজা মাস একে সত্য। ওই জমাত নামাজ পড়তে। চলো। জমাত না, কই আসলাম আমি বাড়ি। খবরে গেলাম। চলো, চলো, চলো। চলো। চলো, চলো, চলো। আও, আও, আও। ও, চলো, চলো, হ্যাঁ? চলো। নমাজ জমাতে পড়তে। জিও, জিও, জিও। আর রোজা মাস আবার খেয়াল করি, বুঝছো নি? জিও। আল্লাহ, তোরে যা আল্লাহ, খালি গেল বাইরে তুকে গিয়া নিয়া। ও, আমার আস্তা কিতা বেড়া লাগি গেছে, চলো, এখন শরীরও বাক্কা আরাম পাইয়ার। জিও, জিও। এরে, নমাজ পড়লে আরাম। জিও। শয়তান তো বেরিব। তুই ফারি হিরি আইতাই। না, মনে করো, ঠিক আছে। তুই তখন নমাজ তোমার আইবার মন আর না করে শয়তান বেরিয়েছে। ঠিক আছে, আপনারা যাইতে না তো আমি বেড়া লাগি গেছিলাম। জি, হ্যাঁ। নারায়ে তকবীর, জিয়ারতে মদিনা, জিয়ারতে মদিনা, আল্লাহু আকবার। ওয়ালাইকুম সালাম। দোয়া করিও আমরার লাগি। জি, আলহামদুলিল্লাহ। দোয়া করিও। জি, জি। এবার আমি যাইয়ার গিয়া উমরাত। তে আমার মনে মনে অইলো কি এবার আল্লাহর ঘরো গিয়া ও রোজাগুন ধরলাম আর কি। আমি এতেকাফ করলাম। আর দোয়া করিও আপনারা আমার লাগি। আমরার লাগি দোয়া করিও। জি, জি। রাখো আল্লাহ। দোয়া করিও, দোয়া করিও। আসসালামু আলাইকুম। আর রোজা মাস একে সত্তর। তখন যাই উমরাত যাই গিয়া, আল্লাহ যখন দিছইন। আকুয়া, আকুয়া। জি, চলো। নারায়ে তকবীর। আল্লাহু আকবার। আল্লাহ, জিয়ারতে মদিনা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। বাচ্চা। আপনি তো যারাই গিয়া কই আর আল্লাহর বাড়ি না? দোয়া করিও। আমরার লাগি দোয়া করো, চাচা। আমরা হইলে ফতা উতা খাইতাম পারি না, যে কষ্ট। আল্লাহ দিবা, আল্লাহ দিবা, আল্লাহ রাখো। মাতুইছি রে বাবা, পয়সা হয়তো আল্লাহ দিছইন। তে মনে করলাম এবার রোজাগুন গিয়া আল্লাহর বাড়ি গিয়া ধরতাম। ও, ধরো। এতেকাফো থাকলাম। তোমার আল্লাহ পয়সা দিছইন, তুমি সৌদি তো কাতার যাও, দুবাই যাও, আল্লাহর বাড়ি যাও, আরো সাতবার যাও, অসুবিধা নাই, আমরার লাগি দোয়া করিও খালি। আমরা আজকে হাঞ্জা ফতা খাইবার কোনো একটা বস্তু নাই ঘরো। আল্লাহ দিবা। আপনি যদি পারেন, যদি সাহায্য করি যাও। আল্লাহ রাখো, আল্লাহ দিবা, আল্লাহ রাখো। আমি জানি এক নামে বার অই গেছি, এতে সময় লইতো নাই। আর এবার মনে করলাম, আমার মনের বড় আশা যে আল্লাহর বাড়িত গিয়া রোজাগুন ধরতাম, এতেকাফ করতাম। কিতা লাগি ই মাস দেখা সত্যই নানি। বাবা যাও, আল্লাহ দিবা। নারায়ে তকবীর। আল্লাহু আকবার। জিয়ারতে মদিনা। আল্লাহ, নারায়ে তকবীর। দেখরাইন, বেটার পয়সা আসলো করি, বেটা উমরা হজো যার গিয়া। লাগা ঘরর মানষে উপাস রইতরা না খাইতরা, বেটা ই খেয়ালও নাই। এর বাদেও বেটারে আল্লাহর ওয়াস্তে খুজিছিলাম, কইলাম, "ফতা গু খাইমু, কিছু একটা দেও।" বেটা বলে, "এর থাকি কমাইত নাই, একবার বার অই গেছে।" যা রে বাবা, আল্লাহ তোরে পয়সা দিছইন, বেশ করি করউক্কা। আমরা দেখমু, আমি বেকা শুকুন সহ্য অইতাম পারিনি। গেলাম। নারায়ে তকবীর। আল্লাহু আকবার। জিয়ারতে মদিনা। এবার আমি যাইয়ার গিয়া রে বা, উমরাত। আমরার লাগি দোয়া করিও। জি, আলহামদুলিল্লাহ। এবার মনে মনে আর আল্লাহর ঘরো গিয়া রোজাগুন ধরতাম। জি। মনে এতেকাফ করতাম। জি। দোয়া করিও। জি। আর এমনি তো রোজা একে সত্তর নানি। জি। আই গিয়া। আমরার লাগি দোয়া করিও। আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। নারায়ে তকবীর। আল্লাহু আকবার। জিয়ারতে মদিনা। নারায়ে তকবীর। আল্লাহু আকবার। চাচা, খানো ই তকবীর তাকবীর মারিয়া খানো ছুটিলা? বাবা, দোয়া করিও। এবার তোমার চাচা যাইয়ার উমরাত। এবার মনে মনে রোজা মাসে রোজাগুন আরি আল্লাহর বাড়ি গিয়া ধরতাম। অনো গিয়া এতেকাফ করমু। আর এমনিও তো রোজা মাস একে সত্তর নানি। তে কইয়া চাচা তো আছে বা। যাই গিয়া উমরাত কইতাম এবার। দোয়া করিও আমার লাগি, আর তেরা আগুয়াই দিতে। উবাও যাইবা, উড়াউড়ি করুন না জানি। আচ্ছা চাচা, হুনউক্কা। অউ যেন তকবীর মারিয়া ছুটিছো, আপনে উমরা হজো যাইতা। বালা কথা যাউক্কা, আপনার পয়সা কড়ি আল্লায় দিছইন। কিন্তু অউ যেন আপনার লাগা ঘর, আশপাশর মানুষ, এরা ঠিক মতো রোজা মাসর দিন ইফতার, সেহরি করতো পারের নি, এরার কুনু খোঁজ খবর লইছলা নি? বাবারে, ইতা তো আমি আর যেগু চকুত পড়ে সাহায্য করি, আর আমার তো দেখা কথা নায়। আমার অইছে কি, ইবার খালি জানে টানে খালি কিলা আল্লাহর বাড়ি যাইতাম, নবীর রোজার সামনে গিয়া জিয়ারত করতাম, আল্লাহর বাড়ি গিয়া রোজা ধরতাম, আল্লাহর বাড়ি গিয়া এতেকাফ করতাম। ইবার আমার ও জানে খালি সফটওয়্যার খালি আর বাবা, দোয়া করিস আমাদের বাবা। আই গো বাবা। আচ্ছা, উবাউক্কা, উবাউক্কা, যাইবা, যাইবা, উড়াউড়ি করুন না জানি। তে উমরাত আপনে যাইতরা গিয়া? জি, জি, এখন তো আল্লাহর রহমত বরকত, বরকতর মাস, একে সত্তর। জি, জি। আল্লাহর বাড়িত গিয়া তো আল্লাহর কাছে কান্দিলাম গিয়া। হুনউক্কা, আল্লাহর বাড়িত তো যাইবা, আপনে পয়সা কড়িআলা মানুষ, আপনে আগেও দুই একবার হজ করছইন। জি, জি। হজো গেছইন, হজ করিয়া আইছইন, বালা মাশাআল্লাহ। আল্লাহর বাড়ি যাইতাম। জি, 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 ইস, ইস, কান্দুন না জানি, কান্দুন। ও হুনউক্কা, আমার দুইখান মাত আপনে হুনিয়া আপনে যাইবা গিয়া। অউ যেন আপনে দুইবার হজ করছইন, মাশাআল্লাহ, আল্লায় আপনারে পয়সা কড়ি দিছে। জি। জি, বালা। ই উমরা হজো আপনে না গেলেও তো পাররা। অউ যে উমরা হজো গিয়া যে পয়সাটাইন আপনে খরচ কররা বা করতা, অউ পয়সাটাইন দি যুদি আপনে আপনার আশপাশর যে গরিব মানুষ আছে, হে ঠিকমতো ইফতার করতো পারের না, ঠিকমতো সেহরি খাইতো পারের না, অউ আপনার লাগা বাড়ির এগু ফুয়া লেংড়া, পাও এখান আতুর, হে বড় কষ্ট করের। আইজও আমার গেছে সকালে একবার গেছে, আমি যা পারছি তারে দিছি। অউ তার লাখান যুদি কিছু মানুষ চাইয়া আপনে এটা সাহায্য করতা, তে উমরা হজ করি যে সওয়াব পাইতা, এর চেয়ে 200 গুণ বেশি সওয়াব পাইলা অনে আপনে। কারণ আপনে হনো গিয়া সওয়াব কামাইতা, আপনার বাড়ির ধারর যে মানুষগুলা আছইন, গরিব মানুষ, এরারে একটু সাহায্য করউক্কা। আমার মনে হয় আপনে তো পয়সা কড়িআলা মানুষ, আবারও হজো যাইতা পারবা, উমরা হজো না গিয়া অউ পয়সাগুন অউ অতা মানষরে থুড়া বাটিয়া দেউক্কা। ইতা সাহায্য করি বাবারে, আমি করি। এখন আর সবচেয়ে লাস্ট সবচেয়ে আল্লার বাড়ি কিলা যাইতাম? যাইবা চাচা, আল্লার বাড়ি যাইবা, হুনউক্কা। অউ যেন আপনে যে সওয়াব কামাইবার লাগি যাইতরা উমরা হজো, আর আপনার পাড়া প্রতিবেশী মানুষ উপাস থাকিয়া রোজা ধরের, ইতা অনু আল্লার কাছে একদিন কিয়ামতর দিন হিসাব আপনে দেওয়া লাগবো। একদিন আল্লায় আপনারে প্রশ্ন করবো, আপনারে ধন দৌলত দিছলাম, কিতা করছইন? আপনে খালি উমরাত গিয়া খরচ করছইন কইলে কামো লাগবো নি? আপনার পাড়া প্রতিবেশী মানুষ উপাস থাকের, ঠিক মতো খাইতো পারের না, আপনার উমরার থাকি অখান বড় অইগেছে। আপনে এরার বায় খিয়াল রাখউক্কা। ওরে বাবা, আমি তো জোশো উঠি গেছলাম। ওরে বাবা, আল্লার বাড়ি যাইতাম, গিয়া আমি ধরতাম রোজা। এখন আমি বুঝাইয়ার, ই উমরা করিয়া যে সওয়াব পাইতাম, আমি যদি আমার পাড়া প্রতিবেশী, আমি গরিব মানুষ সাহায্য করিলাই, তে তো বেশি সওয়াব পাইতাম। বেশি সওয়াব দিবা আল্লায়। তে আমি উমরাত গিয়া কিতা করতাম? জি, জি। আমি সওয়াবর সওয়াব পাইলাম, আর পাড়া প্রতিবেশী গরিব মানষে পেট ভরা খানি খাইলো। বাবা, কেরামত ভাই। ঘুরি যাউক্কা। যাইতাম নায়। আল্লায় আমার মাফ করতে পারবা। মাশাআল্লাহ, বড় খুশ অইলাম, বড় খুশ অইলাম। চলো। তুমি লগে থাকিও। আমার গাঁওর যেন যে গরিব যারা আছে, সাহায্য করতাম। জি। আমি উমরাত যাইতাম নায়। ওরে, বাদে আল্লায় যদি বাঁচাই রাখো। হজ করমু। মাশাআল্লাহ, আল্লায় আপনারে। মাশাআল্লাহ। আল্লায় তোমারে ফিরিস্তা পাঠাইছে। আমি বুঝিলাম না, গেলাম কেনে? জি, জি। আমার ঘরর পাড়া প্রতিবেশী মানুষ উপাস থাকলো। উপাস থাকলো। আর আমি গিয়া উমরা করতাম। জি। ও পয়সা গুনো আল্লায় দিলাম কবাটাইয়া। আমার টিকিট ক্যান্সেল করাই। ও করাউক্কা। এতে টিকিটর পয়সা পাইলে পাউক্কা, ক্যান্সেল করাউক্কা। হ্যালো, আমি যাইতাম জানি উমরাত। ভাইয়া যাইয়া না রে, আমার টিকিটটা ক্যান্সেল করি লিও। জি না, জি না। আমি ইবার না, রোজা মাস আমি বাইত থাকমু। জি। আমার গরিব মানুষ আল্লাহ আল্লাহ করমু। আল্লাহ থাকি দিবা, মানুষ।